హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఈరోజు వీడియోలో మనం ఎల్జీ టాప్ లోడ్ వాషింగ్ మిషన్లో స్ట్రాంగ్ వాష్ అంటే జీన్ ఫ్రెండ్స్ అయి ఉంటాయి కదా, వాటిని ఎలా ఏ ఆప్షన్లో పెట్టుకోవాలో తెలుసుకుందాం. ముందుగా మా ఛానల్ కొత్తగా చూస్తున్నవారైతే సబ్స్క్రైబ్ చేయండి. మరిన్ని మంచి వీడియోస్ కోసం పక్కన బెల్ ఐకాన్ ప్రెస్ చేయండి. ముందుగా పవర్ బటన్ ఆన్ చేయండి. పవర్ బటన్ ఆన్ చేసిన తర్వాత ఇక్కడ ప్రోగ్రాంలో స్ట్రాంగ్ లేదా జీన్స్ అని ఉంటుంది. ఈ ఆప్షన్లో పెట్టుకోండి. ఆప్షన్లో పెట్టుకొని స్టార్ట్ చేస్తే మీకు ఇందులో హెవీ వాష్ అనేది జరుగుతుంది. ఈ హెవీ వాష్ ఏ బట్టలు వేసినప్పుడు పెట్టుకోవాలంటే జీన్ ప్యాంట్స్ లేదా బాగా మురికి ఎక్కువ ఉన్న బట్టలు వేసుకున్నప్పుడు, అంటే మనం ఎక్కడికైనా బయటకు వెళ్ళి వచ్చినప్పుడు వర్షం పడినప్పుడు బాగా అటువంటిప్పుడు కూడా బాగా మురికి అది ఎక్కువ ఉంటుంది. కాబట్టి ఈ హెవీ వాష్ అనేది మనం యూజ్ అవుతుంది. ఈ హెవీ వాష్లో ఇవే కాకుండా జీన్ ప్యాంట్స్ బాగా ఎక్కువ మురుకున్న బట్టలు కూడా పెట్టుకోవచ్చు. తెలుసుకున్నారు కదా ఫ్రెండ్స్. ఇటువంటి మరిన్ని మంచి వీడియోస్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేయండి. టాటా, బాయ్ బాయ్, సీ యూ, టేక్ కేర్. నెక్స్ట్ వీడియోలో కలుద్దాం.